약간 망둥어 같다. 약간 망둥어 같다. 망둥어. 뻘에 기어다니는 기어다니는 애가 있어. 얘들. 물에서 나오면 맞아. 아, 얼굴 왜 저래? 아. 곁눈질로만 봐도 너무 웃겼어. 홀드 브레스. 네네, 저게 안 돼. 아이고. 아, 전영무 씨 나이가 몇인데 이렇게 안 됩니까? 이게. 잡아주세요. 이게 몸을 만지겠습니까? 엑셀 슬로우 다운. 그레이트. 자, 일어날 건데 천천히 일어나 주세요. Okay, I know you guys are very tired. Right down the back. 뒤로 눕겠습니다. 이거는 이렇게 이거 제일 빠르네. 원래 그 망둥어들 모래 숨는 거 알지? 알지, 금방 죽잖아. 뒤로 눕겠습니다. 주무시지 말고 제 말에 귀 기울여 주세요. 걱정거리, 복잡한 생각 다 손바닥에 다 모으세요. 자, 주먹 쥘 겁니다. 주먹 꽉 쥐세요. 좋다. Make your feet very firmly and let them go. Open. Yes. Relax. 힘 빼세요. 내 몸이 땅으로 꺼지는 것처럼 힘 빼세요. Okay, please move to the side, right side. Move to right side. 좀 어떤 사람만 안 움직이고 있지, 지금. Move to right side. Suppose that you are baby. You are baby in the womb. 진짜? 진짜 어글리 코리아. 국제왕신이야, 이거는. 어우, 부끄러워. 순간 골았더니. 오복이야, 오복 중에 하나인데 그러니까 머리만 대고 바로 자. 난 지금도 잘 수 있어. You are baby in the womb. 어우, 부끄러워. 어떡해. Okay, that's good enough. 자. Stand up slowly. Please move gently. 저기 숨 쉬는지 이렇게 손 대봐야 되는 거 아니야? 저기 주변으로 다 이제 모인다, 이제. Wake up. Wake up. Okay. 전영훈이. 부끄러워. 아, 저랬어? 근데 아침부터 무리하긴 했어. 또 잘 수가 있어. 전영훈이. 일어나세요. 전영훈이. 일어나세요. 아유, 안잔 척한다. 일어나는 건 참 잘해. 근데 안색 좀 좋아진 거 짜증나. 안색 좀 나아졌어. 입술도 좀 돌아오고. 잠이 보약이야. 좋아졌어. 진짜 잠이 보약이네. 수고하셨습니다. 많이 늙었네, 것에. 이제 우리는요, 또 차다 수련 끝났으니까 차 한 잔 마시죠. 따뜻한 차 제가 좀 대접해. 아, 차요? 아유, 감사합니다. 다과도 좀 있네. 저런 말이 어떻게 나가지, 잠깐만. 준비를 했어야 저는 준비를 못했어요. 죄송합니다. 상관없어. 가시죠. 따뜻한 차 마시면 마음도 편안해지죠.